वेलकम टू हरिबाब सर मैथ्स यूट्यूब चैनल प्रीवियस क्लास टाइम एंड डिस्टेंस लो 35 क्वेश्चन चुप्कना आरएस अग्रवाल तेलुगु मीडियम इप्पुडु 36 क्वेश्चन चुप्कुंटुन्नानु ओके नेक्स्ट एंटे स्पेशल रिक्वेस्ट चेशारु सर फर्स्ट टाइम कोचिंग तीसुकुने वाळ्ळु उन्नारु स्लोगा चेप्पंडि सर अनेसि ओके वाळ्ळंदरिकी ना स्पेशल रिक्वेस्ट एंटे टाइम एंड डिस्टेंस ओक 8 वीडियोलु पेट्टानु ऑलरेडी अवि बेसिक क्लासुलु अभी देन कना अभी चूस तरवा चूड़ी अब इंका बर्थम क्लास ओके अलागे टाइम एंड डिस्टेंस वीडियो वील्ड पड़ता उठा ओके चूँ 36 क्वेश्चन और बालुड़ साइकिल मीद 10 किलोमीटर मरी 12 किलोमीटर सगट वेगम तो तरवा 12 किलोमीटर 10 किलोमीटर सगट वेगम तो प्रयाणिस्ते मोत्तम प्रयाणा की अतन सगट वेगम एंत बागन 10 किलोमीटर 12 किलोमीटर वेगम तो हेल्थ किलोमीटर फर् अवर के वे टाइम डिस्टेंस बाय स्पीड टाइम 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 ओके तरह 12 किलोमीटर 10 किलोमीटर फर् अवर वेगम तो 12 किलोमीटर 10 किलोमीटर फर् अवर वेगम तो ఓకేనా వచ్చేది టైం ఓకే మీ ఇష్టం కొట్టేయొచ్చు లేదా క్రాస్ మార్క్ చేయొచ్చు ఇబ్బంది లేదు ఎలా చేసుకోవచ్చు ఓకే 2 5 ల 2 6 ల 2 6 ల 2 5 ల ఏమవుతది ఇలా మల్టిప్లై చేస్తే 5 6 ల 30 ఓకే 25 ప్లస్ 25 ప్లస్ 36 61 ఇది టైం కానీ ఎప్పుడైనా యావరేజ్ స్పీడ్ అడిగితే యావరేజ్ స్పీడ్ ఈక్వల్ టు टोटल डिस्टेंस बाय टोटल टाइम एंत फर्स्ट 10 किलोमीटर 12 तरवा 12 किलोमीटर 10 लखन ओके मतलब 22 किलोमीटर डिस्टेंस 22 किलोमीटर बाय 22 किलोमीटर बाय टाइम 61 बाय 30 ओके 66 0 इदि पैकि वेल्लिपोतदि 660/61 इन चूँ 61 10 610 इंक 50 अप्रॉक्सिमेट 50 अरवे कोई तक एंत 11 तक अटे 10 कंटे 11 कंटे तक 11 दगर उ 10.8 ऑप्शन 10.8 उ 10.4 11 12.2 ओके 10.8 किलोमीटर फर् अवर एवरेज स्पीड इक्वल टू 10.8 किलोमीटर फर् अवर गुर्तुपेट्टु एवरेज स्पीड इक्वल टू टोटल डिस्टेंस बाय टोटल टाइम अंत अनईक्वल डिस्टेंस की इदे फार्मूला ओके चूँ टोटल डिस्टेंस 22 10 किलोमीटर लेकिन 10 किलोमीटर 12 लेकिन 12 किलोमीटर 10 लाख में ओके ना चाला ईजी अंड इंपॉर्टेंट नेक्स्ट आरएस अग्रवाल बुक एलसीएम एसएफ चुप्पन्नानु टाइम एंड वर्क चुप्पन्नानु ओके पाइप्स ऑन सिस्टम ने ऑलरेडी पेट्टानु यूट्यूब लो ओके इवन्नी चूडंडि मीरु ओके किलोमीटर्स पर अवर वेगम तो 600 किलोमीटर रैल मीद चुदा टाइम इक्वल टू 600 किलोमीटर रैल मीद 80 लेकिन तरवा 40 किलोमीटर 40 किलोमीटर तो 800 किलोमीटर वाड़ो अदे 800 किलोमीटर वाड़ो 40 लेकिन डिस्टेंस बाय स्पीड टाइम ओके 400 किलोमीटर फर् अवर तो 500 किलोमीटर 400 किलोमीटर फर् अवर तरवा 50 किलोमीटर फर् अवर तो 100 किलोमीटर 50 टोटल टाइम वो टोटल डिस्टेंस डिस्टेंस टोटल डिस्टेंस डिस्टेंस 600 800 1400 1400 1500 अटे 2000
ओके टोटल एवरेज स्पीड इक्वल टू रुपये टर्म अंत ओके इप्पुडु चूडंडि सिंपल इधे टू अवर्स इक्वल टू 5/4 एंत सुमार 20 ओके इधे कोट्टेयंडि నాలుగు రెండుల నాలుగు పదేళ్ళ పదేళ్ళ సగం ఒకటిలో సగం ఎంత ఈ రెండు రెండు ఓకే ఓకే చూడండి డైరెక్ట్గా వేస్తాను 15/2 ప్లస్ 20 ప్లస్ 5/4 ప్లస్ 2 22 ఇది కూడా ఏం చేస్తాను నాలుగు ఉంది కాబట్టి నాలుగు రాసుకోండి నాలుగు రాసుకున్న పైన 30 22 + 22 + 35/4 ओके 88 + 35/4 अंटे 123/4 123/4 अंटे 8000/8000 / 123 ఇప్పుడు ఆప్షన్ చూడాలి ఇప్పుడు ఆప్షన్ చూడాలి ఈ కొట్టేడం రాకపోతే ఆప్షన్ చూడాలి 123 పోదు కాబట్టి రెండు ఆప్షన్ ఉన్నాయి 65/123 65/5/123 ఈ రెండిట్లో ఏది ఆన్సర్ చెప్తాం చూడండి ఇది 12 ఎక్కువ అనుకో 12/72 12/60/72 7200 కంటే ఎక్కువ ఉంది ఇది కాదు ఎలా చేస్తున్నా ఇది కాదు 65 ఓకే చూడండి 126/6 అంటే దీని ఆఫ్ చేయండి 120 ఇది మల్టిప్లై చేయాలనుకో ఏం చేస్తారు ఇది 11 అవుతుంది అంటే 130 ఇది ఏమవుతుంది ఆఫ్ అవుతుంది 11/78 7800 దగ్గరగా ఉంది ఓకేనా ఇప్పుడు అనుకుంటూ పెట్టుకోండి యావరేజ్ స్పీడ్ ఈక్వల్ టు టోటల్ డిస్టెన్స్ బై టోటల్ టైం అయితే ఇలా వస్తుంది ఓకే ఇక్కడ అన్ఈక్వల్ డిస్టెన్స్ కాబట్టి మనం ఏం చేయాలి ఫార్ములా ఖచ్చితంగా ఇచ్చేయాలి ఖచ్చితంగా డెఫినెట్గా ఇచ్చేయాలి ఓకే ఇది క్యాలిక్యులేషన్ స్పీడ్గా చేయాలి నేనైతే ఇదంతా బ్రెయిన్లో వస్తాను ఫాస్ట్గా ఓకేనా రైట్ బాగా వినండి 600 కిలోమీటర్లని 80 లెక్క ఓకే 4/10 సున్నా సున్నా ఒకటి 4/10 4/2 ఓకే 8 కిలోమీటర్లు 40 అంటే 20 గంటలు ఇది 5/4 ఇది 2 గంటలు ఓకే నెక్స్ట్ 38 అది అంత దూరాన్ని ఒకడు 1/3 సమానం ఇక్కడ సేమ్ ఉంటే చాలా ఈజీ ఏం చెప్పాను సేమ్ ఉంటే 3 × LCM / ఎందుకంటే 3 భాగాలు ఉన్నాయి కాబట్టి 3 × LCM అనేసి చెప్పచ్చు మీ ఇష్టం తర్వాత మాట్లాడదాం కొంత దూరాన్ని ఒక కారు 1/3 వంతు 20 కిలోమీటర్లు ఇది 20 కిలోమీటర్లు ఇది 10 కిలోమీటర్ల వేగంతో ఇది 60 కిలోమీటర్ల వేగంతో బయలుదేరాడు ఓకే అయితే మొత్తం దూరానికి కారు సగటు వేగం ఎంత అన్నాడు ఓకే చూడండి ఎల్సిఎం ఎంత 60 3 × 6 = 1 గంట ఏంటిది టోటల్ 60 అయితే ఇలాగ 3 అంటే మొత్తం ఎన్ని భాగాలు 3 భాగాలు కాబట్టి 3 × 60 / ఇదొక 3 గంటలు ఇదొక 6 గంటలు ఇదొక 1 గంట మొత్తం అంటే యావరేజ్ స్పీడ్ ఈక్వల్ టు టోటల్ డిస్టెన్స్ బై టోటల్ టైం టోటల్ డిస్టెన్స్ ఎంత 3 × 60 3 × 60 ఓకే బై 10 18 కిలోమీటర్ పర్ అవర్ వెరీ వెరీ ఇంపార్టెంట్ ఈ క్వశ్చన్ తెలుగు మీడియంలో క్వశ్చన్లో ఆర్ఎస్ అగర్వాల్ బుక్లో తప్పు ఉంది
కొంత దూరాన్ని ఒక కారు 1/3 వంతు 20 కిలోమీటర్ల వేగంతోను మళ్ళీ తర్వాత 1/3 వంతు 20 కిలోమీటర్ల అన్నాడు రెండు సార్లు రాకూడదు ఒకసారి కొట్టేయండి ఓకేనా చాలా ఈజీ ఇది 39వ క్వశ్చన్ బాగుంటది క్వశ్చన్ क्वेश्चन क्लियर एक्सप्लेन चेयर बुक् खचिता पेको चत अब बर्थम होते ओके 39 किलोमीटर दूरा 39 किलोमीटर रोड दूरा नड़पेवा 45 निमशा प्रयाणिस्म मत 45 निमशाल मिस्े ओके एक्स किलोमीटर वेग तो मोद 15 निमशाल मोद 15 निमशाल एक्स किलोमीटर తర్వాత 20 నిమిషాలు 2x రిమైనింగ్ మొత్తం 45 నిమిషాలు మొత్తం 45 నిమిషాలు మీరు రాసుకోవాలి ఇవ్వలేదు అక్కడ మొత్తం 45 నిమిషాలు ఓకే ఇక్కడ ఎంత 35 అయిపోయింది ఇంకెంత 10 నిమిషాలు మిగిలిన దూరం మిగిలినంత x ఓకేనా మిగతా ప్రయాణం చేసాడు ఓకేనా అయితే క్వశ్చన్ నెంబర్ చూడండి 39 కిలోమీటర్ల దూరాన్ని ఒకడు మోటార్ నడిపేవాడు 45 నిమిషాలను కమా x కిలోమీటర్ల వేగంతో మొదటి 15 నిమిషాలు కమా రెట్టింపు వేగంతో తర్వాత 20 నిమిషాలు 20 నిమిషాలు ఓకే రెట్టింపు వేగంతో మిగతా ప్రయాణం ముందు బయలుదేరిన అంటే దీంతోనే బయలుదేరాడు 10 నిమిషస్ ఓకే ఇలాగ అప్పుడు x విలువ ఎంత అన్నాడు ओके सिंपल एक्स किलोमीटर पद निमशाल एक्स इंटू 15 बै अंत पद निमशाल वन बै फोर टू एक्स ट्वेंटी मिनट्स 20 मिनट्स अंत 20 बै 60 कदा अंत वन बै थ्री 10 मिनट्स अंत 10 बै 60 कदा वन बै सिक्स ईक्वल टू 39 मोतम 39 सिंपल इक नागो मूडो सर एलसीएम अंत 12 मूड साल मूड साल थ्री एक्स प्लस एंत फोर टाइम्स एट एक्स टू टाइम्स पे टू एक्स 39 ओके ना कदा ओके चूँ लेवन 11 13 13x by 12 equal to 39 3 times పోతుంది x equal to 36 సింపుల్ క్వశ్చన్ దీని కాన్సెప్ట్ అవసరం లేదు జస్ట్ మీకు చూడండి డిస్టెన్స్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం తెలుసు సరిపోద్ది సింపుల్ స్పీడ్ x అయితే 15 మినిట్స్ లో వెళ్ళింది ఏమన్నాడు క్వశ్చన్ లో మొత్తం 45 మినిట్స్ అన్నాడు ఈ మాట మిస్ అయ్యింది ఆ బుక్లో చూసుకోండి ఓకే x వచ్చి 15 మినిట్స్ అంటే x/4 అని డైరెక్ట్ గా చేయొచ్చు x/4 2x/3 plus x/6 equal to 39 చిన్న ఈక్వేషన్ కదా ఈ ఈక్వేషన్ రాకపోతే కూడా మనం ఏం చేయలేం ఓకే నెక్స్ట్ 40 చూడండి మ్యారీ 9 కిలోమీటర్ చాలా ఇంపార్టెంట్ మ్యారీ 9 కిలోమీటర్ 6 కిలోమీటర్ వేగంతో పరిగెత్తింది మొత్తం పరుగు ప్రయాణించడానికి 9 కిలోమీటర్ ఫర్ అవర్ సగటు వేగం ఉండడానికి తరువాత 1.5 గంటల్లో ఎంత వేగం పరిగెత్తాలి ఏమీ లేదు మ్యారీ 9 కిలోమీటర్ 6 కిలోమీటర్ ఫర్ అవర్ వేగంతో వెళ్ళింది 9 కిలోమీటర్ 6 కిలోమీటర్ లెక్కన అంటే ఎంత 3 అంటే 1.5 గంటలు వెళ్ళిందన్నమాట 9 కిలోమీటర్లనే 1.5 గంటలో వెళ్ళింది 1.5 గంటలో వెళ్ళింది ఓకే అయితే ఏమన్నాడు
మొత్తం పరుగు ప్రయాణానికి 9 కిలోమీటర్ల సగటు వేగం ఉండడానికి తర్వాత 1.5 అంటే ఫస్ట్ 1.5 తర్వాత 1.5 మొత్తం ఎంత 3 గంటల్లో వెళ్ళాలి 9 కిలోమీటర్ల లెక్క వెళ్ళాలి అంటే మొత్తం ఎంత వెళ్ళాలి 27 కిలోమీటర్లు వెళ్ళాలి మొత్తం 27 కిలోమీటర్లు వెళ్ళాలి కానీ 9 కిలోమీటర్లు వెళ్ళింది మిగిలింది ఎంత 18 కిలోమీటర్లని మిగతా 1.5 గంటల్లో వెళ్ళాలంటే ఎంత వేగం అన్నాడు సింపుల్ 18 కిలోమీటర్ల 1.5 గంటలు వెళ్ళాలంటే 18/1.5 ఓకే స్పీడ్ ఏ కలిగింది స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం సింపులే కదా 1.5 నేమ్ రాస్తాం 18/3/2 మూడు ఆరు 12 కిలోమీటర్ ఫర్వర్డ్ సింపుల్ అన్నమాట ఇది క్వశ్చన్ చాలా సింపుల్ ఇదే క్వశ్చన్ ఐబి ఇంటెలిజెంట్ బ్యూరోలో వచ్చింది క్వశ్చన్ మార్చాడు నంబర్ మార్చాడు చాలా అద్భుతమైన క్వశ్చన్ ఓకే మొత్తం 27 దాంట్లో ఇది 1.5 అయితే ఇది 1.5 అలా 3 గంటలు సేమ్ క్వశ్చన్ యాజ్ ఇట్ ఈస్గా పడిపోయింది ఐబి ఇంటెలిజెంట్ బ్యూరోలో ఓకే నెక్స్ట్ 41 ఇది పెన్ పేపర్ లేకుండా చెప్పచ్చు నేనైతే ఇలాగే చేస్తాను చూడండి సింపుల్ 9 కిలోమీటర్లు వెళ్ళాలి 6 కిలోమీటర్ ఫర్ అవర్ అంటే 1.5 గంట లేడు కానీ ఏం చేశాడు మొత్తం 3 గంటలు వెళ్ళాలి ఎందుకంటే 1.5 మొత్తం 3 గంటలు 27 వెళ్ళాలి 27 వెళ్ళాలంటే 18 మిగతా 1.5 గంటలు గంటకు 12 అయితే ఆప్షన్స్ వస్తావు గంటకు 12 మరి అరగంటకు 6 సరిపోయింది నెక్స్ట్ 41 క్వశ్చన్ చాలా ఈజీ చాలా ఇంపార్టెంట్ ఒక కారు దాని అసలు వేగంలో 5/7 వంతు వేగంతో 42 కిలోమీటర్ల దూరంలో 1 గంట 40 నిమిషాల 48 సెకండ్లో చూడండి సింపుల్ ఫస్ట్ డిస్టెన్స్ బై టైమ్ ఈక్వల్ టు స్పీడ్ అంతే డిస్టెన్స్ బై టైమ్ ఈక్వల్ టు స్పీడ్ ఇక్కడ టైం ఇచ్చాడు ఎంత 1 గంట 40 నిమిషాలు అంటే 40/60 48 సెకండ్లు అంటే 48/సెకండ్లో మార్చుకుంది 60 x 60 ఓకే 22/23/12/5 ఓకేనా కదా సింపుల్ 4/1/4/15 1+2/3+1/75 ఎల్సిఎం 75 75+3 25 25 25 50+1 126/75 4 3 4 3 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
అంటే 5/7 ఆఫ్ స్పీడ్ ని 5/7 ఆఫ్ స్పీడ్ ని 5/7 ఆఫ్ స్పీడ్ ని బయలుదేరడంట ఎంత 42 గంటల్లో 42 వెళ్ళాలి 5/7 ఆఫ్ స్పీడ్ ఓకే డిస్టెన్స్ ఈక్వల్ టు ఇది 42 కిలోమీటర్స్ అనుకో ఏమవుతుంది డిస్టెన్స్ డిస్టెన్స్ ఈక్వల్ టు టైం ఇంటూ స్పీడ్ కదా 5/7 ఆఫ్ టైం 5/7 ఆఫ్ స్పీడ్ ఇంటూ టైం ఎంత 42/25 సింపుల్ అయిపోయింది ఓకే 42 కొట్టేశాం ఐదు ఒకట్లా ఐదు ఐదు ఓకే ఎస్ ఈక్వల్ టు 7535 కిలోమీటర్ ఫర్ అవర్ 35 కిలోమీటర్ ఫర్ అవర్ ఓకే 42 కిలోమీటర్స్ దూరం వెళ్ళాడు ఓకే డిస్టెన్స్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం కన్ఫ్యూజ్ అవ్వద్దు డిస్టెన్స్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం డిస్టెన్స్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం టైం వచ్చింది అక్కడ స్పీడ్ 5/7 ఆఫ్ స్పీడ్ అసలు స్పీడ్ కాదు 5/7 ఆఫ్ స్పీడ్ ఓకే 42 కొట్టుకుపోద్ది 5/5 కొట్టుకుపోద్ది సింపుల్ అని ఒకటి క్వశ్చన్ దీనికి షార్ట్ కట్ అంటే ఉండదు ఓకే అదే చెప్తున్నాం కొన్ని క్వశ్చన్లో షార్ట్ కట్లు ఉండవు సబ్జెక్ట్ నేర్చుకోవాలి సబ్జెక్ట్ 42
रैल दिन असल वेगम बै पदकोड़ वंत बै पदकोड़ वंत वेगत स्पीड तेलते इरवे रे गंटल प्रदेशा चेरी अंत एडो पे इरवे रे गंटल पड़ी अला ओके तरवा अदी कम दिन असल वेगम तो प्रयाणिस्ते अंत कल दिन असल कल तो प्रयाणिस्ते अंत कल कल क्वेश्चन मैं आलरे चपा स्पीड लेवन उड़े सेवन स्पीड टाइम इधी स्पीड लेवन उड़े सेवन ओके टाइम सेवन हंड्रेड लेवन अच्छी 22 अच्छे सेवन अंत 14 अटे फस्ट 22 अवर्स 14 अवर्स के कल वे 22 14 अंत 8 अवर्स सिंपल क्वेश्चन ओके चूँ इधी स्पीड इधे टाइम स्पीड टाइम ओके स्पीड 11:7 अच्छे एम 7:11 ओके चूँ लेवन लेवन उड़े 22 वन वंत 2 सेवन वंत 14 ओके 22 अवर्स पटेदी 14 अवर्स के अंत गेन 8 अवर्स एंत गेन 8 अवर्स गेन ओके नेक्स्ट क्वेश्चन 43 नेक्स्ट क्वेश्चन 43 వినాలి ఒకడు 30 గంటల్లో గమ్యస్థానం చేరుకుంటాడు టోటల్ 30 గంటల్లో చేరుకుంటాడు ఓకే తన వేగంలో 1/15 తగ్గిస్తే 15 ఉండేది 1 తగ్గిస్తే 1 వచ్చి తగ్గిస్తే అదే కాలంలో 10 కిలోమీటర్లు తక్కువ వెళ్తాడు అంటే 1 వచ్చి 10 కిలోమీటర్లు అయితే మొత్తం దూరం ఎంత 150 ఈ 150 కిలోమీటర్ల్ని 150 కిలోమీటర్ల్ని 150 కిలోమీటర్ల్ని 30 గంటల్లో వెళ్తాడంట 30 గంటలు వెళ్తాడు అంట ఓకే 150 కిలోమీటర్ల్ని 30 గంటలు వెళ్తాడు వచ్చేది ఏంటి స్పీడే కదా 150 కిలోమీటర్ 30 గంటలు వెళ్తాడు 30 గంటల అవర్స్ కిలోమీటర్ ఫర్ అవర్ అంటే ఏంటి స్పీడే కదా 5 కిలోమీటర్ ఫర్ అవర్ ఆన్సర్ ఓకే సింపుల్ అన్నమాట ఈ క్వశ్చన్ ఓకే ఒకడు 30 గంటల్లో గమ్యస్థానం చేరుతాడు టోటల్ 30 గంటలు పడుతుంది 150 వెళ్ళాలి 5 గంటలు అంతే సింపుల్ నెక్స్ట్ 44 క్వశ్చన్ నంబర్ 44 మామూలు వేగంలో 6/7 వేగంతో 6/7 ఇది స్పీడ్ టైం ఏమవుతుంది 7/6 అంటే 6 ఉండేది 7 అయ్యింది 6 ఉండేది 7 అయ్యింది 7 ఉండేది 6 అయ్యింది బేసిక్స్ లో చెప్పాను చూడండి ఓకే మామూలు వేగంలో 6/7 వంతుతో ప్రయాణిస్తే 12 నిమిషాలు ఆలస్యంగా చేరాడు ఓకే మామూలు వేగంలో 6/7 7 భాగాలు ఉండేది 6 భాగాలు తగ్గితే స్పీడ్ తగ్గితే టైం పెరుగుతుంది ఓకే ఎంత పెరిగింది 1 పెరిగింది ఇక్కడ 1 వచ్చి 12 6 వచ్చి ఎంత 6/12 72 72 అంటే ఎంత 1 గంట 12 నిమిషాలు అదే ఆన్సర్ ఓకే ఆ దూరం వెళ్ళడానికి అతను మామూలు పట్టే సమయం ఎంత అన్నాడు 6 భాగాలు 1 గంట 12 నిమిషాలు ఓకే సింపుల్ క్వశ్చన్ లేదు ఓకే 45 వెరీ ఇంపార్టెంట్ చాలా ఇంపార్టెంట్ ఈ క్వశ్చన్ ఆల్రెడీ ఎక్స్ప్లెయిన్ చేశాం కూడా మనం స్పెషల్ క్లాసుల్లో చూడండి స్పీడ్ తగ్గితే టైం పెరుగుతుంది స్పీడ్ తగ్గితే టైం పెరుగుతుంది ఓకే చూడండి 45 మీరు కాబరపడద్దు ఖచ్చితంగా ఈ బుక్ మొత్తం చెప్తాను ఓకేనా బట్ ఇట్ టేక్స్ టైం ఎందుకంటే చాలా చాలా ఇబ్బందులు ఉన్నాయి ఓకే ఎలా అంటే ఇప్పుడు లాక్డౌన్ ఓకే ఇది కరోనా టైం నెక్స్ట్ ఎవరు బయట వెళ్ళకూడదు ఓకే ఒకవేళ బయట వద్దాము అని అనుకున్నాం అనుకో ఇక్కడ కన్స్ట్రక్షన్ జరుగుతుంది పక్కన ఈ కన్స్ట్రక్షన్ వల్ల ఒకే సౌండ్ ఎప్పుడు వస్తూనే ఉంటుంది
సౌండ్ లేకుండా చేసుకోవాలి రావాలి చెప్పాలి ఓకేనా అది అర్థం చేసుకోండి ఓకే 45 క్వశ్చన్ ఒకడు ఒక రోజు ఇంటి దగ్గర బయలుదేరి 2.5 కిలోమీటర్ల వేగంతో నడుస్తూ స్కూల్కి 6 నిమిషాలు ఆలస్యం వెళ్ళాడు 2.5 అంటే అంత 5లో సగం 5/2 కిలోమీటర్ పర్ అవర్ వేగంతో వెళ్తే 6 నిమిషాలు ఆలస్యం ఈ మోడల్ చెప్పాను చూసుకోండి వెళ్ళి మన క్లాసు ఒక క్లాస్ చెప్పాను దీని మీద చాలా ఇంపార్టెంట్ మర్నాడు అతని వేగాన్ని 1 కిలోమీటర్ పెంచితే 2.5 పోయేది 1 కిలోమీటర్ పెంచితే అంటే 3.5 అవుతుంది ఫస్ట్ 2.5 అవుతున్నాడు ఇప్పుడు 1 కిలోమీటర్ పెంచే మనకు ఏమవుతుంది 3.5 అవుతుంది 3.5 అంటే అంత 7లో సగం వెళ్తే 6 నిమిషాలు ముందు వెళ్ళిపోతాం ముందు ఓకే ఎర్లీ ఓకే ఇలా ఉన్నప్పుడు ఇచ్చాడు తర్వాత ఏం చేయాలి ఇంటి నుంచి స్కూల్కి గల దూరం ఎంత అన్నాడు చాలా ఈజీ ఓకే ఫస్ట్ ఇలా ఉన్నప్పుడు ఏం చెప్పాను ఎల్సీఎం ఏమన్నాం 5కి 7కి ఎల్సీఎం ఎంత 35 దీని డిస్టెన్స్ అనుకోండి ఓకేనా 35/5/2 35/5/2 ఏమవుతుంది 14 అంటే 14 గంటలు ఇక్కడ 35/7/2 10 గంటలు ఓకేనా ఇక్కడ గంటల్లో ఇక్కడ గంటల్లో ఉంది ఇన్ఫర్మేషన్ ఇక్కడ ఏముంది నిమిషాల్లో ఉంది ఓకే లేటు ఎర్లీ అయితే యాడ్ చేయమని చెప్పాను ఇది అర్థం కాకపోతే మన వీడియోలో ఉన్నాయి చూడండి యాడ్ చేయాలి ఓకే ఈ నిమిషాలు ఇవి నిమిషాల్లో మార్చుకోవాలి ఇక్కడ అంతా 4 గంటలు 4 గంటలు నిమిషాల్లో మార్చుకుంటే 4x60 వచ్చి 12 6+6 12 6+6 12 అయితే ఏమడిగాడు 35 ఎంత సింపుల్ అన్నమాట సింపుల్ 4 1లో 4 3లో ఓకే 5 12లో 5 ఏళ్ళు 7 3లో 21 లేకపోతే 3తో కొట్టింది 3 1లో 3 4 అంటే 7/4 7/4 అంటే 4 1లో 4 3 మిగిలింది ఓకేనా ఇది అర్థం కాకపోతే మళ్ళీ చెప్తాం చూడండి ఇక్కడ లేట్ ఎర్లీ అయితే యాడ్ చేయాలి ఇది ఎందుకు యాడ్ చేయాలనేది మీరు బేసిక్ వీడియోలో చూడండి ఓకే ఇక్కడ ఓకే 14 అవర్స్ 10 అవర్స్ ఫస్ట్ ఏమో 14 గంటలు పడుతుంది తర్వాత ఏమో 10 గంటలు పడుతుంది డిఫరెన్స్ ఎంత 4 అవర్స్ ఓకే 4 అవర్స్ ఓకే 1 గంటకి ఎంత 60 నిమిషాల్లో మార్చుకున్నాం 4x60 ఎంత 12 ఓకేనా అయితే 35 కిలోమీటర్లు ఎంత ఓకే చాలా ఈజీ నేనైతే క్యాల్కులేట్ చేసుకుంటే చెప్పేస్తాను 120 ఇది ఎంత 240/20 వేస్తూ వచ్చారు 35/20 వేస్తూ వచ్చారు సింపుల్ 240/20 వేస్తే 12 35/20 వేస్తే 5 నెలల 5 ఏళ్ళ సింపుల్ ఓకేనా లేదు మీకు రావంటే ఏం చేయాలి మీరు సింపుల్ 4x12 12x5 5 1లో 5 ఏళ్ళు ఏం చేయాలి 4x(?) = 7 (?) = 7/4 అంటే 1 3/4 కిలోమీటర్స్ ఓకేనా ఇది అర్థం కాలేదు ఇక్కడ ఎందుకు యాడ్ చేయాలి సార్ అంటే చెప్తాను చూడండి నేను 8 గంటలకు ఆఫీస్కి వెళ్ళాలనుకున్నాను ఒకరోజు 6 నిమిషాలు లేట్ అయ్యాను అంటే 8 గంటల 6 నిమిషాలకు వెళ్ళాను మా బాస్ ఏం చేశాడు యు ఆర్ లేట్ 6 మినిట్స్ 6 నిమిషాలు లేట్ అయ్యావు అన్నాడు ముందు రోజు ఇటు కాదురా బాబా అనేసి ముందు 7:54కి వెళ్ళాను ఇప్పుడు ఏంటి ఇక్కడ నుంచి ఇక్కడ గ్యాప్ ఎంత ఇదొక 6 అందుకే యాడ్ చేయాలి 6 6 12 ఓకే ఓకేనా నెక్స్ట్ 10 క్వశ్చన్స్ నెక్స్ట్ వీడియోలో చెప్తాను ఓకే ఖచ్చితంగా మీరు కొంచెం మన వీడియోల్ని ఎక్కువ మందికి షేర్ చేయండి ఓకే లైక్ చేయండి ఎక్కువ లైక్లో ఎక్కువ ఉండాలి ఓకేనా థ్యాంక్ యూ వెరీ మచ్